హలో ఫార్మర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఆల్ ఆఫ్ యూ గుడ్ మార్నింగ్ అండి. ఈ వీడియో ద్వారా కోలార్ ఎస్కేఎస్ కిసాన్ మండి యొక్క స్టాక్ ఇన్ఫర్మేషన్ షేర్ చేస్తున్నానండి ఈ వీడియో ద్వారా. అండ్ మీరు ఈ వీడియోలో అయితే చూస్తున్నారు కదా ఎంత స్టాక్ వచ్చింది ఏమి అని. అండ్ ఇక్కడ వచ్చేసి బాక్సులు కౌంటింగ్ అయితే రాదండి, ఎందుకంటే ఇప్పటికీ కూడా స్టాక్ దింపుతూనే ఉంటారు. సో అందువలన అంటే డే లాస్ట్కి వచ్చేసి వస్తుంది, కానీ బట్ ఇప్పుడు స్టార్టింగ్ మార్నింగ్ అయితే కౌంటింగ్ లేక రాదనమాట. సో అందువలన అండ్ నిన్నటితో పోలిస్తే కనుక కొంచెం స్టాక్ అనేది పెరిగింది అని చెప్పొచ్చండి. అండ్ క్వాలిటీలు కూడా A1 క్వాలిటీలే వస్తున్నాయని కూడా చెప్పొచ్చు, అండ్ మంచి క్వాలిటీలు. సో ఓకే ఫ్రెండ్స్, ఇదండి ఈరోజు కోలార్ ఎస్కేఎస్ కిసాన్ మండికి సంబంధించినటువంటి స్టాక్ ఇన్ఫర్మేషన్. అండ్ మీకు ఈ ఇన్ఫర్మేషన్ యూజ్ అయింది అనుకుంటే ప్లీజ్ లైక్ చేయండి వీడియోని, అండ్ డైలీ ఇన్ఫర్మేషన్ కోసం సబ్స్క్రైబ్ చేయండి మన ఛానల్ని. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.